มื้อนี้มาโปรดตะปู พระภูมิเจ้าที่ ที่พึ่งอาศัยของญาติโยมพี่น้องบ้านหนองกุ้งเหนือ หนองกุ้งใต้ ดอนสวรรค์ บ้านโคกสง่าก็ดี ได้มีโอกาสมาสวดมาติกาบังสุกุลกับอาจารย์เพิ่น เพื่อแผ่เมตตาให้สรรพสัตว์ดวงวิญญาณทั้งหลาย ที่ถูกจองจำกักขังหน่วงเหนี่ยวบริเวณดอนตะปูนี่ สัตว์เดรัจฉานก็ดี ให้รับรู้ ดวงวิญญาณทุกรายที่รับรู้ ให้รับรู้ได้บุญ ได้กุศลที่เกิดขึ้นในการทำวัตรก็ดี สวดมาติกาบังสุกุลก็ดี ในมื้อนี้วันนี้ ซึ่งเป็นวันสำคัญของคนไทยพร้อม เป็นวันจักรี ราชวงศ์จักรีเฮา จนมีประเทศไทย ได้เพิกได้เฮาอาศัยทุกมื้อนี้ ให้ไปบอกญาติโยมพี่น้องเขาให้รู้จักทำบุญทำทาน ให้รู้แจ้งไสว ตาไสวเห็นธรรม องค์สัมมาสัมพุทธเจ้า ให้โชคให้ชัยเขาตั๊ว ทุกมื้อนี้ข้าวหมากหมากแพง ทุกมื้อนี้หยังก็แพงเบิด